ఎందుకంటే నిన్న మొన్న మనం చూస్తే కడపలో పించా ప్రాజెక్టు తెగి పించా ప్రాజెక్ట్ నుంచి నేరుగా అన్నమయ్య ప్రాజెక్టుకు వచ్చి అన్నమయ్య ప్రాజెక్టులో గేట్ పనిచేయకుండా పోవడం, కిందన ఇసుక చేసి వ్యాపారం చేసుకున్న వాళ్ళందరూ కూడా అక్కడంతా నీళ్లు వదిలిపెడితే వ్యాపారం పోతుంది, టిప్పరు ప్రొక్లైన్ అంతా కూడా కొట్టుకోబోతాయి అని అడ్డం పడడం, దానివల్ల అన్నమయ్య ప్రాజెక్టు కూడా తెగి మొత్తం నీళ్లంతా ఒకటేసారి వచ్చి గ్రామాలు తుడిచిపెట్టుకుపోయే పరిస్థితి వచ్చింది. 40 మంది చనిపోయారు అక్కడ. అది చూసిన తర్వాత మనకు రాయల చెరువు అలాంటి ప్రమాదకరమైనటువంటి మనకు సంకేతాలు వచ్చాయి. ఇక్కడ కూడా మన జిల్లాలో, చిత్తూరు జిల్లాలో పెద్ద ఎత్తున వర్షాలు పడడం ఇది కొత్త కాదు. వర్షాలు పడింది 10-15 రోజుల నుంచి ఘోషించే పరిస్థితికి వచ్చారు. అంటే వర్షాలు పడుతున్నాయి, చెన్నై సిటీ అంతా కూడా ఒక సముద్రం అయిపోయింది. మళ్ళీ ఇప్పుడు చిత్తూరు, నెల్లూరు, కడప, పక్కనుండే కర్నూలు, అనంతపూర్ ఈ జిల్లాల్లో కూడా భారీ ఎత్తున వరదలు వస్తాయని ముందుగానే ప్రొజెక్ట్ చేశారు. కానీ అలాంటప్పుడు ప్రభుత్వం చాలా అప్రమత్తంగా ఉండాలి. ఇది బాధ్యత, ప్రభుత్వం బాధ్యత. ఎందుకు నేను ఆ మాట అంటున్నానంటే ఇది ప్రజల ప్రాణాలకు సంబంధించిన విషయం, మన విషయం. ఈరోజు ఇక్కడ చూసినప్పుడు రాయల చెరువు తెగిపోతే ఇప్పటికే తిరుపతి మొత్తం నీళ్లున్నాయి. కొన్ని ఏ కారణమైనా సరే ప్రభుత్వ వైఫల్యం అడుగడుగునా కనపడుస్తూ ఉంది. కళ్యాణ్ డ్యామ్ ఉంది, నీళ్లు ఎక్కువ వస్తాయి. అలాంటప్పుడు కళ్యాణ డ్యాంలో ఉండే నీళ్లు ముందుగానే వదిలిపెట్టి ఎక్కడికక్కడ గ్రాడ్యువల్గా మళ్ళీ ఫిలప్ చేసుకోవాలి. ఎక్కువ నీళ్లు వస్తే వదిలిపెట్టేయాలి. అట్లా కాకుండా అన్ని గేట్లు ఒకేసారి ఎత్తడం, అదే మాదిరిగా మొత్తం వర్షంలో పడిన వరద కూడా రావడం, ఈ రెండు కలిసే కొద్దికి స్వర్ణముఖి ఉగ్ర రూపం దాల్చింది. ఆ విషయం మనం గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. అదే సమయంలో ఏదైతే పెరుమాళపల్లి దగ్గర ఉండేటువంటి ఒక చెరువు, దళబాయి చెరువు, ఆ చెరువు తెగిపోవడం, పేరూరు చెరువుకు రావడం, పేరూరు చెరువు నీళ్ళన్నీ కూడా మళ్ళా కిందికి రావడం కోసం అవిలాల చెరువు, మన పక్కనున్నటువంటి తుమ్మలగుంట చెరువుకు రావాలి. ఆ చెరువుని ఇప్పుడు క్రికెట్ గ్రౌండ్ చేసుకున్నారు. అంటే ఏది కూడా నేచర్కు వ్యతిరేకంగా మనం పనిచేయకూడదు. నేచర్కు వ్యతిరేకంగా పనిచేస్తే అది సమాజానికే శాపంగా మారుతుంది. ఈ చెరువులన్నీ కానీ ఉండుంటే ఆ నీళ్లు తిరుపతి, ఇప్పుడు 2 పక్కల డ్యామేజ్ అయింది. స్వర్ణముఖి వల్ల మొత్తం బ్రిడ్జెస్ ఏవైతే ఉన్నాయో అన్నీ కొట్టుకోపోయినాయి. దానికి కూడా కారణం మీరు ఒకసారి చూస్తే ఇసుక ఇష్టారాజ్యంగా తీసేశారు. ఎప్పుడైతే ఇసుక అంతా వచ్చింది అప్పుడు కానీ ఆ మారిగా చేయకుండా కానీ ఉంటే, ఎందుకంటే ఒక పక్క భూగర్భ జలాలు కూడా తగ్గిపోతాయి. భూగర్భ జలాలు తగ్గిపోతే ఎంక్వైరీ చేశాను. ఒక్క మాత్రం అక్కడ ఉన్నాడు. నేను అడిగాను, ఎప్పుడు మీరు డిటెక్ట్ చేశారు దీన్ని అని అడిగాను. ఎందుకంటే టీవీల్లో వస్తుంది, తుంగలు పడ్డాయి, నీళ్లు వస్తున్నాయి, ఈ రాయల చెరువుకు కానీ ప్రమాదం వస్తే చాలా విపత్తు, 30 గ్రామాల కిందంతా కూడా మునిగిపోతాయి అని భయంకరమైన న్యూస్ వస్తూ ఉంటే వీళ్ళు ఏ విధంగా బాధ్యత చేశారని అడిగాను. నేను అడిగినప్పుడు నేను ఒకటి అడిగింది, మీకు ఎప్పుడు తెలిసిందని అడిగాను. అన్ని కూడా ఎలక్ట్రికల్ మిషన్స్ వచ్చేసినాయి, కట్ చేస్తుంది. అలాంటి మన దగ్గర జిల్లాకు 4-5 పెట్టారు, రెవెన్యూ డివిజన్ 4-5 పెట్టాను నేను. ఒకప్పుడు రెస్క్యూ ఆపరేషన్ కోసం ఏమైనా తుఫాన్ వస్తే చెట్లు పడిపోతే చెట్లని కట్ చేయడానికి ఏవైతే పవర్ సాస్ ఉన్నాయో అవన్నీ రెడీగా ఉన్నాయి. అవి తీసుకొచ్చి ఆపరేట్ చేయాలి. ఏవైతే మనకంతా కూడా ఫైర్ డిపార్ట్మెంట్ ఉంది, ఇంకో పక్క రెస్క్యూ టీములు పెట్టాం, వాళ్ళందరి దగ్గర తెప్పించుంటే 5 నిమిషాలు అయ్యేది. అది చేయలేదు. చేయకుండా ఇప్పుడు వచ్చి 4 రోజులుగా మీరందరూ ప్రాణాలు చేతల్లో పెట్టుకుని అడవులకు వెళ్ళిపోయారు, ఎక్కడెక్కడ వెళ్ళిపోయారు. నేను నిన్న చూశాను అన్నమయ్య ప్రాజెక్టులో కరెక్ట్గా 6 గంటలకు నీళ్లు వచ్చాయి.
అక్కడ హెచ్చరికలు చేయాల. హెచ్చరికలు చేసుంటే అందరూ ఎక్కడికక్కడ వెళ్ళిపోయేవాళ్ళు, దూరంగా వెళ్ళిపోయేవాళ్ళు. బలవంతంగా అయినా సరే ప్రభుత్వం అందరినీ తీసుకుపోయి రీహాబిలిటేషన్ చేయాలి, రెస్క్యూ ఆపరేషన్ చేయాలంటే వాళ్ళకి ఇష్టం లేకపోయినా బలవంతంగా గవర్నమెంట్ వెహికల్స్ పెట్టి సురక్షిత ప్రాంతాలకు తరలించడం గవర్నమెంట్ యొక్క బాధ్యత. ఆ బాధ్యతను మర్చిపోయారు. అక్కడి నుంచి ఇక్కడికి వస్తే నేను ఇప్పుడు చూసినప్పుడు, అందుకే అక్కడ చూస్తే వాళ్ళు ఒక మాట అన్నారు, రాత్రిగాని వచ్చుంటే ఇంకా కొన్ని వందల మంది చనిపోయేవాళ్ళం. తెల్లవారుతో 6:30 గంటలకు నీళ్లు వస్తున్నాయి, మేము పారిపోయాం, మా ఇంట్లో బంగారు పోయింది, వస్తువులు పోయినాయి. అప్పటికప్పుడు నీళ్లు వచ్చే కొందికి ఒక అబ్బాయి అయితే 9 మంది ఒక ఇంట్లో సీలింగ్ ఉండే ఒక రాట పట్టుకుంటే అతన్ని పట్టుకొని 1:30 గంట వాళ్ళ అమ్మ, వాళ్ళ నాన్న, వాళ్ళ బంధువులంతా కూడా పట్టుకొని ఎలాడుతా ఉంటే అందులో ఇద్దరు, ఇది సినిమా స్టోరీ కాదు, ఇద్దరు అందులో మధ్యలోనే ప్రాణం ఆగిపోయి చనిపోయి ఆ నీళ్ళలో పడిపోయారు. మిగిలిన వాళ్ళందరూ ఆ 1.5 అవర్ గట్టిగా పట్టుకొని ఉంటే సురక్షితంగా బయటపడ్డారు. ఒక వ్యక్తి 9 మందిని కాపాడబోయి 7 మందిని కాపాడి 2 కాపాడలేకపోయాడంటే అది ఆ యువత చూపించిన సాహసం, ధైర్య సాహసాలతో అతను చేశాడు. నేను అందుకే చెప్పాను అతనికి, ఎన్టీఆర్ మెమోరియల్ ట్రస్ట్ ద్వారా ఒక బ్రేవరీ అవార్డు, బ్రహ్మాండమైన సాహసం చేశాడు, త్యాగం చేశాడు. అలాంటి వాళ్ళని గుర్తించాల్సిన అవసరం ఉంది. 1,01,116 డబ్బులు ఇచ్చి ఒక సర్టిఫికెట్ ఇచ్చి ఆనర్ చేయాలని చెప్పి నిర్ణయించాం. ఇక్కడికి వచ్చినప్పుడు నా బాధ అంతా ఏంటంటే, నేను మొన్న ఒక మాట చెప్పాను, జిల్లాకు పోతానే రాయల చెరువు తప్పకుండా చూడాలి. నేను చూడాలంటే కనీసం వీళ్ళు అప్రమత్తం అవుతారనే ఉద్దేశంతోనే నేను రాయల చెరువు విజిట్ పెట్టానని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. Please subscribe to Andhrodayam TV. Please subscribe to Andhrodayam TV channel. Please subscribe to Andhrodayam TV. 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 Please subscribe to Andhrodayam TV.